그러면, 응, 그러니까 여기가 x고, 응. 여기가 x고, 여기가 n이라고 줬을 때, 그러니까 여기 근데 x가 여기 올 수도 있고 여기 올 수도 있는 거잖아요. 그렇지. x가 여기도 오고 여기 올 수도 있는데, 그렇게 되면은 얘를 이렇게 자른 단면적이라 해야 되나? 응, 그러니까 얘가 x야, 그러니까 이 교집합이 요거 아니에요? 오, 그치. 그래서 그게 결국에 도형으로 치면 뭐야? 원. 원. 맞았어. 원이네. 그러면은 원이 요렇게 그려지는 거 맞니? 요렇게. 네네네. 어허. 그렇구나. 그 다음에 우리 뭐 하면 돼? 넓이, 그러니까 얘가 xy 평면 이거, 그러니까 교집합의 xy 평면 위로의 정사형의 넓이를 구하시오라고 되어 있는데 응. 이거의 xy 평면 위로. 그러니까 얘가 이거, 그러니까 얘 말이 잠깐 이해가 안 가는데, 그러니까 얘 이거를 이거 a 교집합 B를 x, y로 정상을 그려서 구하려는 거예요? 아니면은, 그 말이 맞겠죠? 그치? 뭐 XY 위로 이제 정사형 시켜서 그 넓이를 구하면 되는 거지.